안녕하세요. 오늘 쪼꼬의 간식은 정말 초 간단한 간식입니다. 전자레인지만 있으면 되고요. 총 다 해서 만드는 시간이 10분에서 20분도 안 걸릴 거예요. 이건 감자고요. 저는 감자를 깨끗하게 씻어서 껍질을 깐 다음에 준비를 했는데 그냥 물에만 깨끗하게 씻어 주셔도 무방합니다. 이렇게. 자, 그럼 요리에 들어가 볼까요? 먼저 감자를 얇게 슬라이스 떠서 준비합니다. 전자레인지용 전용 용기에 넓게 달라붙지 않게 펼쳐서 널어줍니다. 전자레인지에서 2분 정도 돌리고 또 상황을 봐가면서 2분 정도 돌리고 이런 식으로 하시는 게 좋아요. 너무 한꺼번에 돌리는 것보다는. 그리고 뒷면으로 한번 돌려주면서 구워주시는 게 더 좋습니다. 한번 해보겠습니다. 짜잔! 드디어 감자칩이 완성되었습니다. 이렇게 정말 바삭바삭해요. 쪼꼬한테 급여할 거기 때문에 소량씩 만들어서 보관해 주시는 게 조금씩 주시는 게 좋을 것 같아요. 그래서 저는 이 정도 만들어 봤습니다. 정말 간단하죠? 여러분도 한번 꼭 해보셨으면 좋겠어요. 먹을 거야?